HTC U24 프로입니다. 알람 시계를 설정하는 방법을 보여드리겠습니다. 먼저 시계를 열고 상단의 알람을 탭하세요. 이제 새 알람을 설정하려면 오른쪽 상단의 플러스를 사용하고 시간을 설정하세요. 준비가 되면 설명을 클릭해서 메모를 추가하세요. 또는 알람에 라벨을 붙일 수 있습니다. 알람 소리를 누르고 여기에서 선택하세요. 이 멜로디 중 하나를 클릭하고 확인을 선택할 수 있습니다. 아니면 아래로 스크롤해서 알람 추가를 탭할 수도 있습니다. 설정하고 싶은 노래를 선택하고 목록에서 클릭한 후 확인을 선택하여 저장하세요. 이제 반복을 클릭하고 그 옵션 중 하나를 선택하세요. 반복하지 않기, 월요일부터 금요일까지, 매일, 또는 사용자 지정. 사용자 지정을 선택했다면 요일을 수동으로 조정할 수 있습니다. 완료되면 확인을 누르세요. 그런 다음 진동 옆에 있는 이 아이콘을 사용하여 진동을 끄거나 켜세요. 그리고 알람을 저장하려면 오른쪽 하단 코너에서 완료를 눌러주세요. 보시다시피 제 알람이 성공적으로 추가되었습니다. 끄거나 켜려면 옆에 있는 이 아이콘을 사용하세요. 변경을 하려면 클릭해서 원하는 대로 수정하고 완료를 누르세요. 없애려면 항상 이렇게 길게 눌러주세요. 그런 다음 오른쪽 상단 코너에 있는 3개의 점을 클릭하고 삭제를 선택하세요. 아, 죄송합니다. 이제 길게 눌러서 마지막에 삭제를 누르세요. 바닥인가요? 시청해주셔서 정말 감사합니다. 이 비디오가 마음에 드셨다면 좋아요와 댓글을 남기고 구독해주세요. 안녕.